పెండ్యాల నాగేశ్వరరావు జానకికి బావా మరదళ్ళు సినిమాలో మరో అవకాశం ఇచ్చి ఆమె స్థానాన్ని మరింత పదిలం చేశారు. ఆ చిత్రంలో ఆమె కంఠం నుంచి జాలువారిన ఆరుద్ర రచన నీలి మేఘాలలో. ఈ పాట నేటికి తెలుగు ప్రేక్షకుల హృదయాలలో గిరికీలు కొడుతూనే ఉంది. ఆ గీతాలతో ఆమెకు తిరుగులేకుండా పోయింది. ఇక అక్కడి నుంచి జానకి జైత్రయాత్ర ఆరంభమైంది. ఉద్దండుల సంగీత సారథ్యంలో జానకి గళం పురివిప్పింది. వీరందరిది ఒకెత్తైతే సాలూరి రాజేశ్వరరావు సంగీత సారథ్యంలో పాడటం మరో ఎత్తు. ఆయన ఇచ్చిన అవకాశాలు జానకి బహుముఖ ప్రజ్ఞను వెలికితీశాయి. విభిన్న శైలుల్లో సాగే పలు గీతాలను జానకి ఆయన సంగీత దర్శకత్వంలోనే ఆలపించారు. పూజా ఫలంలోని సినారి గేయం పగలే వెన్నెల అందంగా మృదువుగా పల్లవిస్తుంది. పియానో స్వరాలకు జానకి గళం నుంచి జాలువారిన చల్లని వెన్నెల కాంతి జతకలిసి ఆ పాటను ఆహ్లాదంగా మలిచాయి. పగలే వెన్నెల జగమే ఊయలా. నిజంగా ఇది పిక్చరైజేషన్ కూడా ఎంత మనం మర్చిపోలేము. ఈ గీతం పాపులర్ కావడంతో ఆ తర్వాత పలు చిత్రాల్లో ఎన్నో పియానో పాటలు ప్రాణం పోసుకున్నాయి. ఎటువంటి పాటనైనా వినసొంపుగా మలిచే అమృత ధార జానకి గళం. శాస్త్రీయ, లలిత, జానపద, పాశ్చాత్య శైలులు ఆమె కంఠాన్ని అలవోకగా అల్లుకుపోతాయి. ఏ భాషలో పాడినా పాటను అర్థం చేసుకుని నుడికారం యాసను గ్రహించి సునాయసంగా గానం చేసే జానకికి కన్నడ చిత్రం హేమవతిలోని శివశివ ఎన్నద నాళిగేయకే పాట చాలా ఇబ్బంది పెట్టింది. దాంట్లో 2 రాగాలు మిక్స్ చేసి ఒక పాట ఉంది. శివ శివ ఎన్నద నాళిగేయకే శివనను స్మరిసదా జీవవు ఏకే. ఇందులో 2 రాగాలు వచ్చేసినాయి. మొదటి లైను అభోగి రాగం, రెండో లైను తోడి. అందులో చివర స్వరాలు నాలుగు తిరగదు, అంత ఫాస్ట్గా ఉంటాయి అన్నమాట. అందులో కూడా ఈ రాగం ఆ రాగం మిక్స్ అయ్యి వస్తాయి. అది కొంచెం పాడడం కష్టమే. చివరిలో స్వరాలను ఎంఎస్ గోపాలకృష్ణ వైలిన్, చీనా కుట్టి మృదంగ నాదాలతో పోటీపడి ఆలపించి శభాష్ అనిపించుకున్నారు. కన్నడం, మలయాళం, తమిళం, ఒరియా, హిందీ, పంజాబీ, సంస్కృతం వంటి ప్రముఖ భాషల్లోనే కాదు, తుళు, కొంకణి, బడగ వంటి అరుదైన భాషలు సైతం జానకి గళ పరిమళంతో పునీతమయ్యాయి. జపనీస్, జర్మనీ, సింహళ భాషలకు సైతం ఆ పరిమళాలు సోకాయి. తెలుగమ్మాయి అయిన జానకి తెలుగులో కంటే మలయాళం, తమిళంలోనే ఎక్కువగా పాటలు పాడారంటే ఆశ్చర్యం కలక్కమానదు. కన్నడంలో పిబి శ్రీనివాస్తో ఎక్కువ గీతాలను ఆలపించారు. 17 భాషల్లో మొత్తం 16,000 పైచిలకు పాటలు పాడారు. ప్రయోగాత్మక గీతాలతో వైవిధ్యభరితంగా వేడుక చేస్తున్న జానకి గళానికి